คนใส่บาตร ไอ้นั่น ก็ประหารน่ะ ไม่เจอ เอาไปน่ะ เขาว่าเขาบอกว่าตายหมดละ โอ้ คนเดียวก็เหลือเฟือละ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ ครับ ต่อไปกราบพร้อมเดียวครับ กราบหนึ่ง กราบสอง กราบสาม พุทโธ เตวะตาโย ดูราเตวะบุตร เตวดาเจ้าตังหลาย มวลหมู่อันสถิตอยู่กู้แดนเมือง อันฮักษายังแม่น้ำและฝ่ายเมือง อันมีฤทธิเลี้ยงองอาจ อันฮักษายังพระพุทธบาท พระธาตุและเจดีย์ และเก๊าไม้สาลีมหาโพธิ์ แต่เดิมมีว่าไว้ อันอยู่เจิ่งใก้นิรันตีพระ หากตั้งไว้สืบมา มีตังกุมภัณฑ์และกุมภี ยืนแทบเท้าติตา วรารุกขาจาเตวตา อันอยู่วิมานคุ้งเขตดาวดันดอยดง กาสาเวหาหนผายแผ่หื้อเซิ่งบุญตานจาตุโลก เท้าสี่องค์ขานจอม ซึ่งเอาพระอินตานบแนวน้อมจืนต๋ามปาสาไค ป่องแก้วผ่อเหลงโดแผ้วรอดนักนำรวมจุมโปไปต๋ามสายตังนางนาฏ ไท้แม่ธรณี อันฮักษายังปฐวีผืนแผ่นกว้างแห่งพระสุธา ก็อัญเจิญต้านตังหลายจุ่งมาพัตตาอนุโมจมจื้นยาวเถิงบุญตาน แถมเตียมมันฤทธิทนสถานพระโคดมแฝงใฝ่เฝ้านิรันดร ผู้ข้าขอยอกรนบนิ้วตั้งวางเกี่ยวกับบรรดา ขออัญเจิญต้านตังหลายจุ่งมาพัตตาอนุโมทนาจิมูลา ศรัทธาผู้ข้าตังหลายตี้ได้มาทำบุญ หื้อตานในทีฆากาละวันนี้นั้น จุ่งจักมีเตี้ยงแต๊ดีหลีโย สันนิสิโน วะระโป ธิมูเล มาลัง สาเสนัง มหันติง วิจโย สัมโพธิมากัญจิง อานันตัญญาโน โย โลกุตตโม ตัง ปะนามามิ พุทธัง ตัง ปะนามามิ ธัมมัง ตัง ปะนามามิ สังฆัง สาธุ สาธุ โอกาสะ ภันเต ข้าแด่พระแก้วเจ้าตังสาม และพระปัญจรัตนะ พระแก้วเจ้าตังห้าจ๋ำพวกอันสถิตสำราญอยู่วัดวาอารามสถานตี้นี้เป๋นต้นเป๋นเกล้าเป๋นประธาน และสถิตสำราญอยู่จั๊นฟ้าตาวติงสาภกพรหม สวรรคเตวโลก และอันสถิตสำราญอยู่เหนือหนาจุมปู จุตี้จุแห่งจุต๋นจุพระองค์ วันนี้ก็หากเป๋นวันดี ดีตี้อันวิเศษเหตุว่าเดือนเกียงขึ้น 15 ค่ำก็ได้มาจุจอดรอด เถิงยังมูลศรัทธาผู้ข้าตังหลายตี้ได้มาทำบุญหื้อตาน ตี้ข้ากาละวันนี้นะ ปรมิจฉปูจา และเปื้อหื้อได้สมดังกำมะกำปรารถนา แห่งมูลศรัทธาผู้ข้าตังหลาย ว่าสันนี้แต๊ดีหลีบุญญาร้อยสี่อันนี้นามีมาก เมื่อมูลศรัทธาผู้ข้าตังหลาย ได้มาทำบุญหื้อตานในทีฆากาละวันนี้ ก็ขอหื้อมาเป๋นปัจจัยก้ำจูอุดหนุนยังมูลศรัทธาผู้ข้าตังหลายหื้อได้ เอาต๋นตั๋วรอดป๊นเสียยังอันตรายตังหลายต่างๆ นานา เป๋นต้นว่า เคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เจ็บไข้ได้พยาธิ เคราะห์โมโรคาตังหลายต่างๆ นานา พยาธิโรคา เคราะห์อันใดตี้ได้มาปรากฏบังเกิดกับต๋นตั๋วแห่งมูลศรัทธาผู้ข้าตังหลายแล้ว ก็ขอหื้อได้ระงับกับหายไปในทีฆากาละวันนี้ ข้ออันใดตี้ยังบ่ได้มาปรากฏบังเกิดกับต๋นตั๋วแห่งมูลาศรัทธาผู้ข้าตังหลาย ก็อย่าได้มาปรากฏบังเกิดแถมสักเยื่อง แถมสักประก๋าน แถมซ้ำผ่อสอง ตั้งแต่มหุตระยามนี้ไปไปหน้า ขอหื้อมูลาศรัทธาผู้ข้าตังหลายจุ่งจ๋ำเริญไปโดย อายุปี๋ อายุเดือน อายุวัน อายุยาม อายุวรรณะสุขะพละ ประกอบไปด้วยจุ๊กปี๋ จุ๊กเดือน จุ๊กวัน จุ๊กยามไปไจ้ๆ ขอหื้อได้เอาต๋นตั๋วตั้งไว้ อยู่ก้ำจูยังวรพุทธศาสนาขององค์พระสัมมาสัมพุทธเจ้า และองค์พระมหาจินนาถเจ้าไปจ๋นเสี้ยงจีรกาล ยืนยาวนานนักนั้น จุ่งจักมีเสี้ยงแต๊ดีหลี อิตังโน อักขิตุปะบุพพาราชาตานัง สาโท โอตานะ ภิกขาตานัง โอตะกังตานัง อเภจะ อาสาธารณะ สัพพะโลกิยะ โลกุตตระ มัคคา ผลา นิพพานะ ปัจจโย โหนตุ โน นิจจัง อิมินา สกาเลนะ ตัง พุทธัง อภิปูชยามะ อิมินา สกาเลนะ ตัง ธัมมัง อภิปูชยามะ อิมินา สกาเลนะ ตัง สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมาเส หะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ หันทะมะยัง พุทธาภิตุติง กะโรมาเส อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวา โย อิมัง โลกัง สะเทวะกัง สะมาระกัง สะพราหมะกัง สะสะมะนะพราหมะเณง ปะชัง เทวะมนุสสัง สะยัง ภิญญาสะสิกะตะวา ปะเวเทสิ โย ธัมมัง เทเสสิ อะกัลยาณัง มัชเช ปะริโยชานะกัลยาณัง สัตถัง สัพพยัญชนะ เกวะละปะริปุณณัง สุทธัง พรหมจริยัง ปะกาเสสิ ยามิ ตะมะหัง ภะคะวันตัง ระสา นะมามิ หันทะมะยัง ธัมมาภิตุติง กะโรมะเส ทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหิ ตะมะหัง ธัมมัง อะภิปูชยามิ ตะมะหัง ธัมมัง ระสา นะมามิ หันทะมะยัง สังฆาภิตุติง กะโรมาเส ภะคะวะโต สาวกสังโฆ อุสุปะฏิปันโน ภะคะวะโต สาวกสังโฆ กะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง กัสสะ ตะมะหัง สังฆัง หัง ศิระสา นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ สัมมาสัมพุทธัสสะ พุทธัง สะระณัง มิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัม สังฆัง สะระณัง คัจฉามิ นะโม พุทธายะ นะโม ยะ นะโม สังฆายะ นะโม พุทธายะ นะโม นะโม สังฆายะ นะโม พุทธายะ นะโม ปะมะโน พุทโธ ปะมะโน ธัมโม ปะมะโน สังโฆ โน พุทโธ ปะมะโน ธัมโม ปะมะโน สังโฆ โน พุทโธ ปะมะโน ธัมโม ปะมะโน สังโฆ พุทโธ เม ธัมโม เม นาโถ สังโฆ เม นาโถ กัมมัฏฐานัง ทัง กัมมัฏฐานัตถายะ กาจาริโย เม นาโถ พุทโธ โถ ธัมโม เม นาโถ สังโฆ เม นาโถ กัมมัฏฐานัง เม นาถัง กัมมัฏฐานัตถายะ กาจาริโย โถ สังโฆ เม นาโถ กัมมัฏฐานัง เม นาถัง กัมมัฏฐานัตถายะ กาจาริโย เม นาโถ ภันเต พุทธานุสสติกัมมัฏฐานัง ยาจามิ พุทธานุสส พุทธานุสสติกัมมัฏฐานัง ทะเม ภันเต อะหัง ภันเต พุทธานุสสติฐานัง ยาจามิ พุทธานุสสติกัมมัฏฐานัง ทะเม ภันเต อะหัง ภันเต ปีติระสมาธิง ยาจามิ อะหัง ภันเต ปีติระสมาธิง ยาจามิ อะหัง ภันเต ปีติจะมาธิง ยาจามิ อิติปิโส ภะคะวา คะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา มนุสสานัง พุทโธ ภะคะวะเต คะโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก ปัสปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ ติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ป ปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน โต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ โย ปาหุเนยโย ทักขิเณยโย อัญชลีกะ นิโย อนุตตรัง ยักเขต โลกัสสาติ อัตถิ อิมัสมิง กาเย โลมานะขาทันตะตะโจ มังสังนะหาโล ทิมิญชัง วักกัง หันทะยัง ยากานัง กิโลมากัง เปหะกัง สังอันตัง อันตะคุณัง อุทาริยัง กาเลสัง ปิตัง เสมัง ปุพโพโล สุเข สิงคานิกาลาสิกามัททะเก มัททะโลกันเตนทาวาติงสากาลา อายัง อัตตะภาโว อนิจจัง ทุกขัง สุจิอสุภัง เอมัง กัมมะฐานัง ปุณัพพะโวเต สังวัตตายัง กาโย ปัทวิง อธิเสสะติ สุโธ วิญญาโณ นิรตัง วักกาลิง คะลัง ปัทเว เทตุทะ ตุวาโย ธาตุ รูปขันโธ เวทนาขันโธ สัญญา สังขาราขันโธ วิญญาณขันโธ ปัญจขันโธ อัสสะถา สังขารา อนิจจา ทุกขา อนัตตา วิปริณามะธัมมา อนิจจา วะตะ ลา อุปาทวายะธัมมิโน อุปาสิตวา สะโมสุโข นามะรูปัง อนิจจัง ขยะเถนะ นิจจัง นิพพานัง นามะรูปัง ทุกขัง ขยะเถนะ สุขัง วะตะ นิพพานัง สารัง วะตะ นิพพานัง นามะรูปัง อนิจจัง นามะรูปัง มะรูปัง อนัตตา นิจจัง วะตะ นิพพานัง วะตะ นิพพานัง สารัง วะตะ นิพพานัง นิพพานัง ปะระมัง สุขัง สาธุ ทานะปารมีสัมปันโน ศีลปารมีสัมปันโน ศีลอุปปารมีสัมปันโน ศีลปรมัตถปารมีสัมปันโน นิกรุณามุทิตาอุเบกขาสัมปันโน อิติปิโสภะคะวา เนกขัมมะปารมีสัมปันโน อุปปารมีสัมปันโน เนกขัมมะปรมัตถปารมี เมตตาไมตรีกรุณามุทิตาอุเบกขา มีสัมปันโน อิติปิโสภะคะวา ปัญญา มีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน เมตตา รุณามุทิตาอุเบกขาปารมีสัมปันโน ปิโสภะคะวา วิริยะปารมีสัมปันโน วิริยะปรมัตถปารมี เมตตาไมตรีกรุณามุทิตาอุเบกขา มีสัมปันโน อิติปิโสภะคะวา ขันติสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปารมีสัมปันโน เมตตา รมีสัมปันโน อิติปิโสภะคะวา สัจจะมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมี เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน โสภะคะวา ตปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาทปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาปารมีสัมปันโน อิติปิโสภะคะวา อุเบกขา มีสัมปันโน อุเบกขาอุปปารมีสัมปันโน เบกขาปรมัตถปารมีสัมปันโน ติกรุณามุทิตาอุเบกขาปารมีโน อิติปิโสภะคะวา ทัสสะปารมีสัมปันโน ทัสสะปรมัตถปารมีโน เมตตาไมตรีกรุณามุทิตา มีสัมปันโน สมาธิสาอุปปารมีสัมปันโน สมาธิสามัตถปารมีสัมปันโน เมตตา รุณามุทิตาอุเบกขาปารมีสัมปันโน ปิโสภะคะวา พุทโธ นันตาธิโกโน อิติปิโสภะคะวา อิติปิ ก็ครับ วันนี้วันศีลใหญ่ศีลหลวงวันออกพรรษาเนาะ หลวงพ่อเจ้าอาวาสเราท่านเจ้าคุณพระสุวรรณเมธีได้เมตตาโปรดเทศนาธรรมเป็นองค์ธรรมกถึกเจ้านี้เน้อครับ ศีลบนกัณฑ์เทศน์นะครับ ครับ ต่อไปกราบพร้อมเดียวกันครับ กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ ตัง พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ตัง ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ ตัง สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สังฆัง นะมามิ ครับ ต่อไปกราบท่านเจ้าคุณพร้อมเดียวกันครับ กราบหนึ่ง กลับสอง กลับสาม มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระ สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ ปาณาติปาตา ปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทะฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทะฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อิมานิปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สาธุ สีเลนะ โภคะสัมปทา สาธุ สีเลนะ นิพพุติง ยันติ สาธุ ตัสมา สีลัง วิโสธะเย มะมะ ภันเต ครับ ต่อไปโยงเข้าบาตรธรรมเด้อ สาธุ โอกาสะ โอทานะ ปิณฑิตัง ทานัง นิพพานะปัจจะโย ตุ โน นิจจัง สาธุ โอกาสะ นะ ปิณฑิปาตัง ทานัง นิพพานะปัจจะโย โหนตุ โน นิจจัง สาธุ โอกาสะ โอทานะ ปิณฑิปาตัง นิพพานะปัจจะโย ตุ โน นิจจัง ก่อนตี้จะอาราธนาธรรม พอดีมีข่าวดี จะได้มอบประกาศนียบัตร แผนกอภิธรรมหื้อกับท่านศึกษา กิจใจสะอาดกับ มาก่อน เอาคนนั้นมาก่อน ฮะ กับคุณสุภา นางสาวสุภา ทองมี ท่านศึกษากิจใจชัยอาจ กับนางสุภา ทองดี สำเร็จการศึกษาจุลอภิธรรมมิกะเอก ก็ขออนุโมทนา ขอเชิญรับประกาศนียบัตร พุทโธ มังคะละสัมพุทโธ สัมพุทโธ ทิปะทุตตะโม พุทธมังคะละมาคัมมะ สัพพะทุกขาปะมุญจะเร ธัมโม มังคะละสัมพุทโธ คัมภีโร ทุตตะโส อนุง ธัมมะมังคะละมาคัมมะ สัพพะพยาปะมุญจะเร สังโฆ มังคะละสัมพุทโธ ทักขิเณยโย อนุตตะโร สังฆะมังคะละมาคัมมะ สัพพะโรคาปะมุญจะเร อ่ะ อาราธนาธรรม นะ อาราธนาธรรม ป้อหนาน อาราธนาธรรม ครับ ต่อไปอาราธนาธรรม พรหมาจาโลกาธิปติ สหปฏิกัตอัญชลี อันทิวรัง อัญญาจาทา สันติทา สัตตาปรัสสกาสาติกา เทเสตุ ธัมมัง อนุกัมปิมัง ปะชัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สังฆัม ภันเต ปวาเรมิ ทิฏเฐนะวา สุเตนะวา ปริสังกายะวา วะทันตุมัง อายสมันโต อนุกัมปัง อุปาทายะ ปัสสันโต ปฏิกริสสามีติ ณ โอกาสบัดนี้จักได้ชี้แจงแสดงพระธรรมเทศนา ในวัน ถือว่าวันออกพรรษาตี้จาวบ้านได้ทั่วไป แต่ภายในวัดเปิ้นฮ้องว่าวันมหาปวารณา หรือว่าวันปวารณากรรม เพื่อเป็นทิพยกรรมสั่งสอนของพระพุทธศาสนา เพื่อเป็นการเฉลิมฉลองศรัทธาความเชื่อ ประสาทะความเลื่อมใส ในธรรมของสมเด็จพระสัมมาสัมพุทธเจ้า แล้วจะได้น้อมนำเอาธรรมะมาเป็นหลักสำหรับประกอบกับการดำเนินชีวิตประจำวัน ตามสมควรแก่เวลา เจริญพรและนิมนต์ เอามือลงไว้บนตักได้ นั่งตามสบายๆ ก๋านเวลาล่วงไปแต๊ๆ น่ะเนาะ โอ้ เข้าพรรษาเหมือนสักหน่อย ผ่านไป ผ่านไป พระพุทธเจ้าบอกว่า อัน ขโนโวมาอุปัจจคา อย่าปล่อยหื้อเวลาล่วงไปเสียเปล่า ในนักธรรมชั้นเอก อนิจจลักษณะ เปิ้นเรียกว่า ก๋านเวลาล่วงไป บอกว่า อเจนติกาลาตะละยันติ รัตตโยวโยคุณา อนุปุพพังชะหันติ ก๋านเวลาย่อมล่วงไป เวลาราตรีย่อมผ่านไป ชั้นแห่งใบย่อมละลำดับไป มันผ่านได้นะ ก๋างวันสมมุติแวบๆ ก๋างคืนก็แวบๆ ทำอะหยังเกือบบ่ตัน แม้แต่เฮาตื่นเจ๊าๆ เนี่ย สังขิเตนะ ปัญจุปาทานขันธาทุกขา โดยสรุปแล้วอุปาทานขันธ์เนี่ย คือเฮาพยายามดูแลขันธ์ห้าเฮานี่ แข่งกับเวลาแต๊ๆ แล้วยิ่งอายุนักๆ ขึ้นไป เนี่ยอย่างแล้วก็นึกว่าจะแล้วก็บ่แล้วนะ ต้องเข้าห้องน้ำสองเตื้อสามเตื้อ ออกมานึกว่าจะนี่ อาปิ๊กเข้าไปทำละ ก๋านมันหลายๆ อย่าง แล้วก็พุทธเจ้าตรัสว่า ดูก่อนภิกษุทั้งหลาย ร่างกายเป็นรังของโรค รังของโรค แต่ร่างกายของคนเฮาเจ็บไข้เจ็บ ก๋านเวลามันล่วงไป อายุ 70 ป๋ายขึ้นไปแล้วนี่ มาโละๆ เนาะ ดะ เนาะ ศรัทธาเนาะ โรคไข้เจ็บ มาโละๆ บึดนึ่งมา บึดนึ่งมา ปรับตั๋วแทบจะบ่ตัน บึดนึ่งอันนึ่ง บึดนึ่งอันนึ่ง สะดุ้งไปเตื้อไปเตื้อ ว่า เอ๊ะ พิจารณาเถิงก็ความต๋าย เอ๊ะ จะบ่รอดเอกอะ ตึกกึ๊ดหั้นกึ๊ดนี่ เนี่ย ก็ต้องจะไปประมาท ทีนี้ก๋านเวลา พระสงฆ์เฮาก็เหมือนกั๋น หมู่เฮาตังหลายก็เหมือนกั๋น เฮาเข้ามาประกอบสิ่งตี้ดี เป๋นมงคล เป๋นบุญ เป๋นกุศล ทั้งๆ ตี้ภัยธรรมชาติเบียดเบียนเฮา หรือเปิ้นเป๋นไปต๋ามของเปิ้นแหละ แล้วก็เป๋นเพราะมนุษย์เฮาเนี่ยไปเปลี่ยนแปลงทางเดินของธรรมชาติ ทางเดินของน้ำ เอามาเป๋นนั่นเป๋นนี่ เป๋นหมู่บ้าน เป๋นสนามกอล์ฟ เป๋นอย่างต่างๆ เป๋นถนนหนตาง ไปตึ๊ดตางเปิ้น เขาก็ว่ามันดี เอาไปเอามา บ่ได้ดูแล บ่หื้อธรรมชาติ แล้วก็ แล้วจะเปิ้นตางใหญ่ เอาไปเป๋นตางน้อย ไปตอด เอาไปลอดเป๋นต่อนั่นต่อนี่ มันก็เลย ผลสุดท้ายมันย้อนกลับมาแถม เอาลงตี้ไหนก็บ่ตัน ก็ท่วมกั๋นเป๋นตี้เป๋นตี้ ปัจจุบันนี้พระเดชพระคุณหลวงพ่อเจ้าคุณพระธรรมเสนาบดี เจ้าคณะภาค 7 เปิ้นก็ยังมาติดต่อ หื้อเลขามาติดต่อ ขอวัดเฮานั้นเป๋นศูนย์นึ่งตี้ช่วยเหลือภัยธรรมชาตินะ ได้โทรมาขอตี้ท่านพระครูปลัดสุวัฒนมงคลสิทธิคุณ เอาไปติดต่อเจ้าอาวาสเปิ้นแล้ว เปิ้นจะหื้อก่อ เฮายินดีช่วยเหลือภัยธรรมชาติ ยินดี ปอมาได้ โอ้ ยินดี รับสนองงานเจ้าคณะภาค 7 เนี่ย นอกจากนั้น นี่แหละ มันก็อย่างต่างๆ ศรัทธาเฮาก็ นอกจากภัยธรรมชาติ แล้วก็ภัยพยาธิโรคาต่างๆ เกิดขึ้นแก่ตั๋วเฮา ก็ต้องรักษาเยียวยา นะ เปิ้นบอกว่า ระงับป่วยไข้ ความเจ็บไข้ได้ป่วยระงับดี ทีนี้วันเนี้ย เฮาอยู่จ๋ำพรรษามาต๋ามปกติทุกปักษ์ 15 วัน ทั้งข้างขึ้นข้างแรม พระพุทธเจ้าประทานให้ภิกษุลงอุโบสถ เรียกว่าอุโบสถ ฟังพระปาฏิโมกข์ ชำระสะสาง เข้าลงอุโบสถ ถือว่าเป๋นสิ่งสำคัญ เป๋นหัวใจ๋ เป๋นกิจวัตร เป๋นหัวใจ๋ หลวงปู่นี่ไปยึดถือขนาด มันบอกว่าสามอย่าง นึ่ง ลงปาฏิโมกข์ ลงฟังปาฏิโมกข์ สอง ไปร่วมงานผูกพัทธสีมา สาม งานฌาปนกิจศพตุ๊เจ้า ต้องจ้วยเหลือ ควรจะไป ว่าอย่างนี้ หลวงปู่เปิ้นนึกถือไป ฮับเป๋นเจ้าภาพปราสาทเป๋นตี้เป๋นตี้ ฮับสร้างอุโบสถ แต่ว่าวันอุโบสถเปิ้นตึงไปไหน ลงอุโบสถต้องฟังพระปาฏิโมกข์นะ พระพุทธเจ้าก็หื้อภิกษุตังหลายมา แม้แต่พระอริยเจ้า เปิ้นหมดกิเลส บ่มีหยังสักอย่าง ก๋านไปลงปาฏิโมกข์นั้น เพื่อฟังความบกพร่องของตั๋วเก่า ของพระสงฆ์เฮานี่นะ เปิ้นจะสวดเป๋นข้อ เป๋นข้อ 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 สุดท้ายเปิ้นจะสรุปว่าสามกำ สามกำ ตติยัมปิ ทุติยัมปิ ตติยัมปิ คนถาม อันนี้สงสัยอยู่ก่อ อันนี้มีก่อ ใผสงสัยอันใด นี่นะ ตุ๊เจ้าเงียบ ก็ผ่านไป เป๋นข้อ เป๋นข้อ อาบัติศีล 227 ข้อนี่ แถมเนี่ย อธิกรณะ อธิกรณ์เนี่ยต่างๆ สวดไปจะจบ ถ้ามีหยังก็ฟัง เฮาไปฟังข้อวัตรปฏิบัติ เป๋นภาษาบาลี ฟังฮู้เรื่องพ่อง บ่ฮู้เรื่องพ่อง พระมหาสมณะ สมเด็จพระมหาสมณะเจ้ากรมพระยาวชิรญาณวโรรส รจนารวบรวมพระวินัย เอาไว้อยู่ในนวโกวาท นั่นน่ะ 227 ข้อ ตุ๊เจ้าก็ไปอ่านไปเฮียน เพราะฉะนั้นตุ๊เจ้านี่ พระสงฆ์สามเณรนี่ไปไล่ไปเฮียน นักธรรมจันตรี ต้องเฮียนหื้อได้ ใผบ่เฮียนบ่ได้ เพราะบ่สามารถจะฮู้ว่าศีลของตั๋วมีเต้าใด แล้วก็ข้อวัตรปฏิบัติเป๋นเต้าใด และตลอดถึงธรรมะที่จะควรนำมาเพิ่มเติมเสริมความเจริญทางด้านทางประพฤติปฏิบัติ และในด้านทางจิตใจ๋มีหยังพ่อง เนี่ย แล้วหลวงปู่ก็มาสอนวิปัสสนากรรมฐาน แล้วก็เพื่อที่จะหื้อเกิดความเข้าใจ๋ ได้ตั้งโรงเรียนนักธรรมบาลี แล้วก็มีอภิธรรม อภิธรรมก็เปิดหื้อศรัทธา บ่าเดี่ยวนี้ศรัทธาประชาชนได้เฮียนกู้อย่าง นักธรรมก็ได้เฮียนเป๋นธรรมศึกษา บาลีก็ได้เฮียนเรียกว่าบาลีศึกษา สอบได้กั๋นไปเป๋นประโยคประโยค อะละอ่อนตั๋วน้อยก็สอบได้ประโยคสามก็มี วันนั้นเปิ้นสัมภาษณ์กั๋นยกใหญ่ นะ ตี้ในวันฉลองเปรียญวันนั้น นี่ เนี่ย พระเจ้า อันนี้เรียกว่าพระปริยัติธรรม ศึกษาเขากับโยม ก็ อันนั้น หยังก็ลืม สุภา ก็ได้เฮียน ตี้จริงได้เฮียนหลายคน เปิ้นมอบไปแล้ว อันนี้ไปตี้ไหนบ่ฮู้ ได้ฮับมอบกับเปิ้น เอาไปโรงพยาบาลนะ เพราะฉะนั้นก็ ความจริงฝ่ายอภิธรรม เปิ้นจะมาแจ้งเจ้าอาวาส ถ้าจะมามอบพิเศษ นี่เจ้าอาวาสบ่ฮู้เรื่อง ก็เอามาอ่านเอาบนเนี่ย ธรรมาสน์เนี่ย แต่ว่าฮู้มีก๋านเรียนก๋านสอน เพราะว่าจะมีก๋านประชุมกั๋นทุกเดือน ทุกวันเสาร์ แต่ประชุมกั๋นในอภิธรรมบ่ได้เข้าร่วมประชุมตวย เพราะว่าส่วนมากจะเน้นในเรื่องบาลีนักธรรม อภิธรรมไปนั่งฟังแล้วก็ไปก็มันเป๋นเรื่องกับบาลี เปิ้นก็เลยมีโอกาสเข้าไปร่วมพ่อง บ่ร่วมพ่อง ผลสุดท้ายก็ระยะนี้บ่หันมา บ่หันไป แต่ว่าเจ้าอาวาสนี่เป๋นเจ้าสำนักนี่ต้องขึ้นไป ทีนี้ พระสงฆ์อะ ขนาดจบก๋านศึกษาแล้ว มีพระสงฆ์นี่มีอยู่สองอย่าง เสขบุคคลต้องศึกษา ศึกษาข้อวัตรปฏิบัติไป ไป มีอยู่แปดพวก หรือว่าแยกเป๋นแบบแปดบุรุษ ถ้าว่าสี่เป๋นสี่พวก ได้แก่พระโสดาบัน พระสกทาคามี อนาคามี อรหันต์ ตั้งแต่ แล้วก็แยกเป๋นบุคคลเจ็ดจ๋ำพวก โสดาปัตติมรรค โสดาปัตติผล สกทาคามิมรรค สกทาคามิผล อนาคามิมรรค อนาคามิผล และอรหัตตมรรค อรหัตตผล เจ็ดนั้นยังจื้อว่าเป๋นพระเสขะ จะต้องประพฤติปฏิบัติ ประพฤติปฏิบัติ ตั้งแต่อนาคามีขึ้นไป บ่ใจ้นิพพานนะ มรณภาพไปแล้วเนี่ย ไปอยู่บนจั๊นพรหมหมด ไม่กลับมาแล้ว ไปเจริญกรรมฐาน หรือว่าไปบำเพ็ญ บ่จ๊ามานานก็บรรลุอรหันต์บนปุ้นน่ะ บนจั๊นพรหมปุ้นน่ะ นะ แต่ส่วนพระโสดาบัน พระสกทาคามีนี่ เอาในโลกมนุษย์เนี่ย โลกมนุษย์เนี่ย แบ่งเป๋นโสดาปัตติมรรค โสดาปัตติผล สกทาคามิมรรค สกทาคามิผล อันนี้อยู่ในสวรรค์ เตวดา เอาดูในมนุษย์ แล้วสวรรค์ แต่ว่าส่วนมากมาบำเพ็ญเอามนุษย์ แต่ว่าถ้าหากว่าเกินจากนั้นก็ไปเกิดบนสรวงสวรรค์ ให้มันกลับมาแล้วนะ แล้วก็บำเพ็ญบางต๋นบางองค์ก็เมินหลายหมื่นปี๋ กว่าจะได้บรรลุมรรคผลนิพพาน อันนี้ ทีนี้มีในพระ เรียกว่า อเสขบุคคล ไม่ต้องศึกษานั้น คือบรรลุมรรคผลนิพพาน เมื่อพระพุทธเจ้าเทศนาธรรมสั่งสอน บรรลุเยอะ พระสงฆ์บรรลุ ทั้งที่ปรากฏในพระไตรปิฎกก็มี ทั้งที่บ่ปรากฏก็มี ได้บรรลุกั๋น ทีนี้ท่านสาธุชนพุทธบริษัททั้งหลาย ทั้งบรรลุและบ่บรรลุ เมื่อเถิงวัน 15 ค่ำ ว่าขึ้นว่าแรม เรียกว่าปักษ์หนึ่ง ต้องลงอุโบสถ ไปฟังพระปาฏิโมกข์ นี่ เพราะฉะนั้นพระสงฆ์เนี่ย หลวงปู่ต้องถือที่สุดเลย วันพระเนี่ย ฉันตึกก็ไปฟังปาฏิโมกข์ วัดลำเปิงพ่อง วัดตี้หั้นตี้นี่พ่อง ท่านเจ้าคุณศรีบางทีเวลาไปกับหลวงปู่ ไปตี้หั้นตี้นี่ ก็ไปฟังปาฏิโมกข์ ลงปาฏิโมกข์ วัดต่างๆ เป๋นก๋านสงเคราะห์ภิกษุตี้หั้นตวย อันนี้ แต่ว่าวันเนี้ย พระพุทธเจ้าต๋ามปกติหื้อพระสงฆ์ฟังปาฏิโมกข์ แต่วันนี้ ถือว่าถ้าหากว่าเจอวันนี้ออกพรรษาแล้วเนี่ย พระสงฆ์จะต้องจรไปแสวง เป๋นฤดูหาผ้า แสวงหาผ้า ไปหาผ้ากฐินเนี่ย ไปหาผ้าไตรจีวร ผ้าครอง เป๋นฤดูกาล กานจีวร ไปหาผ้าเพื่อจะทำจีวร เพราะว่าได้อานิสงส์จากก๋านอยู่จ๋ำพรรษาเนี่ย สามารถได้หาผ้าไตรจีวรได้ ก็จึงจะต้องจาริกไปในตี้ต่างๆ เพราะฉะนั้น จึงมีกฐินหื้อ แต่กฐินเนี่ยบ่อู้ แต่ว่าวันเนี้ยสุดท้ายเนี่ย ต๋ามปกติจะเป๋นปาฏิโมกข์ ตุ๊เจ้าต๋ามปกติอยู่จ๋ำพรรษา อยู่ในวัดก็มีก๋านศึกษา นวกะเข้ามาบวชก็ต้องมีก๋านศึกษาเล่าเรียนพระธรรมวินัย เปิ้นจึงมีก๋านสอบเนี่ย วันตี้ 1 2 3 4 ผ่านไปแล้วเนี่ย อันนี้สอบเพื่อเกื้อหนุนอนุเคราะห์แก่ผู้บวชจ๋ำพรรษาอยู่พรรษาเดียว เนี่ย หรือว่าจะต่อไปนั้นก็มีปัญหา แต่ส่วนมากเปิ้นสงเคราะห์อนุเคราะห์แก่นวกะบวช 3 เดือน นี่ แล้วก็มันก็มีนวกะทั่วไป ปัจจุบันนี้ก็มีน้อยลงไปละ แต่ว่าอาศัยหลายตี้อาศัยนวกะเป๋นนักธรรมชั้นตรีสอบ พระเณรเฮาก็น้อยไปน้อยไป เณรน้อยก็น้อยไป เพราะฉะนั้นก็จึงอาศัยเนี่ย จัดมีก๋านสอบ 4 วัน วันตี้ 1 2 3 4 ตี้ผ่านไปแล้ว ส่วนนักธรรมโทนั้น ธรรมโทธรรมเอก หรือธรรมศึกษา ก็จะสอบปู๊น หลังจากเดือนยี่เป็ง หลังเดือนยี่เป็งไป 2 วัน 2 ค่ำ แฮม 2 ค่ำ เดือนยี่ ก็มีก๋านสอบนักธรรมแถมกำ นี่ พระสงฆ์เฮาก็ อย่างเจ้าคณะพระสังฆาธิการผู้ปกครอง อย่างอาตมานี่ก็เป๋นรองเจ้าคณะจังหวัด พอเถิงวันสอบแต๊ได้อยู่สำนักตั๋วเก่าเหียน้อย วันต้น วันอย่างนั้น นอกจากนั้นก็ไปตรวจภายในอำเภอตี้อยู่ใก้ๆ ความจริงอาตมาอยู่สายปู๊นนะ ตางสันก๋ำแปง แม่ออน แล้วก็ดอยสะเก็ด สันทราย อาตมาต้องไปตรวจปู๊น สี่ห้าอำเภอ แต่ว่าท่านเจ้าคณะ รองเจ้าคณะจังหวัดเจียงใหม่แถมต๋นนึ่ง อยู่วัดพระสิงห์ เปิ้นก็มาขอแลก ตุ๊ปี้ ตุ๊ปี้อยู่แถวนั้นใก้ ตุ๊ปี้เอาแถวนั้นเนาะ เฮาเปลี่ยนกั๋นเนาะ แล้วก็ผมจะไปตังปู๊น มันใก้ ใก้วัดพระสิงห์ เตื้อเฮามีก๋านมีงานก็ไปตันอยู่ ไปตันอยู่ แล้วก็บางองค์บางต๋นก็ขึ้นปู๊นน่ะ แม่อาย ฝาง มาปู๊น ป๊าว บางองค์ก็ขึ้นสะเมิง เวียงแหง เจียงดาว ไปแม่แจ่ม อะหยังก็ อำเภอกัลยาเนี่ย ขึ้นเข้าห้วยเข้าดอยไป ก็แล้วแต่ แต่พระเถระชั้นระดับเจ้าคณะจังหวัด แล้วก็พระเถระที่ปรึกษาเจ้าคณะภาค ที่ปรึกษาเจ้าคณะจังหวัดก็ลงภายในอำเภอเมือง นี่ อย่างนี้เป๋นต้น เอาผ่านไป ดังนั้น อันนี้ถือว่าเป๋นก๋านศึกษา ต้องดูแลนะ ส่วนว่าในวันตี้ตุ๊เจ้าตังหลายจะไปหั้นไปนี่ บ่ได้อยู่วัด จ จะไปเซาะแสวงหาพระพ่อง ไปหาครูบาอาจ๋ารย์พ่อง แล้วก็ในก๋างพรรษานี่ได้อยู่ตวยกั๋น ได้ศึกษาเล่าเรียน มีความสุข มีความอบอุ่น ได้ฮับฟังโอวาทคำสอนจากพระเถระผู้ใหญ่ พอออกพรรษาแล้วต่างองค์ตัดไป ก็เลยถือว่าเวลาไปปะกั๋นตังหน้า ก็กั๋วเปิ้นบ่กล้าแนะนำพร่ำสอน พระเถระทำอะหยังไปก็ผิด ก็บ่กั๋ว บ่มีใผตักเตือน ก็จึงวันนี้เป๋นวันมหาปวารณา มหาปวารณา คือทำกั๋นทั่วโลก ตุ๊เจ้าอยู่ตี้ไหนก็จัด วันนี้มหาอุโบสถเป๋นวันมหาปวารณา ปวารณากรรม นี่ มีสังฆปวารณา แล้วก็คณะปวารณา แล้วก็อธิษฐาน นี่ ถ้าว่ามันมีแต๊ๆ ก็อธิษฐาน นี่ เพราะฉะนั้น สังฆปวารณาก็ตั้งแต่ห้ารูปขึ้นไป คณะปวารณาก็สี่รูป รูปตี้นึ่งเป๋นปวารณาก่อน แถมสามต๋น สองต๋น ร่วมกั๋นก็เป๋นคณะปวารณา ทีเนี้ยก๋านปวารณาเนี่ย ตุ๊เจ้าจึงมีโอกาสได้แนะนำพร่ำสอนกั๋นตักเตือน ด้วยได้เห็นก็ดี ได้ยินก็ดี ได้ดูแล้วบ่ค่อยรังเกียจพฤติกรรมก็ดี ก็แนะนำพร่ำสอน โดยตี้เปิดโอกาสว่า สังฆัม ภันเต ปวาเรมิ ข้าแต่พระสงฆ์ ข้าพเจ้าขอปวารณาต่อท่านทั้งหลาย ทิฏเฐนวา ได้เห็นก็ต๋าม สุเตนวา ได้ยินก็ต๋าม ปริสังกายวา ด้วยความฮู้สึกงิดๆ ใจ๋ก็ต๋าม หันพฤติกรรมบ่ใค่เหมาะบ่ใค่ควรก็ นี่ เตือนกั๋น อย่างเงี้ย เพราะฉะนั้นศรัทธาญาติโยมหันพระสงฆ์ เฮาอยู่ใก้กั๋น เอามาใจ๊ก็ได้ สมัยแต่ก่อนอาตมาได้ยินประจ๋ำอะ ครูบาอาจ๋ารย์เปิ้นเอามาอู้ พระสงฆ์เปิ้นเนี่ยอย่างนี้ อย่างนี้ อย่างนี้ เปิ้นอยู่ตวยกั๋น มีความเคารพนับถือฮักกั๋น มีความสามัคคีกลมเกลียวกั๋น อันนี้ก็เพราะว่าเปิ้นปวารณากรรมต่อกั๋น จ้วยกั๋นตักเตือนว่ากล่าวเพื่อปรับปรุง เพราะว่าตั๋วเฮานั้นมีหน้าบ่หัน ต๋ามีหน้าผ่อหน้าบ่หัน บ่ฮู้ จะต้องอาศัยคนอื่นตักเตือน แต่ว่าเพราะมีความเกรงใจ๋พ่องหยังพ่องเนี่ย ก็บ่ได้ติงกั๋น โดยเปิดโอกาสหื้อ เฮาก็จ้างตักจ้างเตือน อู้กั๋นดีๆ บ่ได้ไปขายหน้าขายต๋า ก็ค่อยๆ อู้อุปมาอุปไมย วันนั้นเป๋นอย่างนั้น นั้น นั้น บางทีก็เอาของตั๋วเก่าออกมาหื้อฟังก่อน โอ้ มันพลาดไปเฮ้ย อย่างนี้เนี่ย สตินี่บ่ได้ระวัง คนนั้นก็สะดุ้ง เออ คล้ายๆ กั๋น เปิ้นเอาเฉียดๆ กั๋น นี่ ก็เพราะนั้นมีปวารณา อันนี้ดังนั้นในวันนี้จึงมีวันปวารณากรรม ทั้งคณะปวารณา สังฆปวารณา นี่ อย่างนี้เป๋นต้น โดยเฉพาะก็เป๋นสังฆปวารณาในอุโบสถ ทำทั่วกั๋น วัดอื่นๆ มีพระสงฆ์น้อย เปิ้นก็รวมกั๋น ภายในตำบลนั้นก็อาจลงอุโบสถนึ่ง อย่างวัดพระธาตุศรีจอมตองเฮานั้น เฮาบ่ต้องห่วงละ ก็ยังมีวัดอื่นมา วัดดอยน้อย วัดอย่างตี้จังมา ส่วนมากวัดดอยน้อยนี่มา แล้วก็ดอยแก้วก็มา มาพ่อง หมู่นี้ใก้ๆ นี่มาพ่อง แต่ว่าตี้วัดตี้มาประจ๋ำนั้นก็คือวัดดอยน้อย ก็มาทำปวารณา แล้วก็เปิ้นก็ก้อกั๋น ไปรวมกั๋นในเป๋นจุดเป๋นจุด ภายในตำบลนั้น ตำบลนั้น ตำบลนั้น เพราะว่าบางทีทำเวลาบ่เต้ากั๋น แต่ของเฮานั้นบ่ายโมงทำปวารณา และแถมวันนึ่งก็เป๋นวันเทโวโรหณะ วัดเฮาก็จะต้องประพฤติปฏิบัติ วันเทโวโรหณะเนี่ยถือว่าเป๋นวันพระเจ้าเปิดโลก แต่ถ้าอู้ต๋ามแล้ว เทโวโรหณะเนี่ย เป๋นวันตี้พระพุทธเจ้าทรงเสด็จจากสวรรค์ เดิมมี เรื่องมันยาว เดิมนั้นเป๋นว่าสมัยก่อนพระพุทธศาสนา เมื่อเดิมน่ะ ศาสนาอื่นมี มีศาสดา เขาเรียกว่าศาสดาหกคนก่อน ศาสนา ปุราณกัสสปะเนี่ย วันเนี้ยไปสอนต่างๆ นานา ทีนี้ก็มันเป๋นศาสนาเปิ้นสอนไปแถมอย่าง แล้วก็มันเป๋นไปตางเพื่อตรัสรู้มรรคผลนิพพาน พอพุทธศาสนาได้เกิดขึ้น พุทธเจ้าสอน ก็มีพระอรหันตาเกิดขึ้น มีพุทธเจ้าได้ตรัสรู้เป๋นองค์แรก จากนั้นก็ได้สอนปัญจวัคคีย์ฤๅษีตังห้า ต่อจากนั้นมาก็สอนพยสะ สหายพยสะ แล้วก็ไปสอนกัสสปะสาม 1,300 รูปนะ เกิดขึ้น แล้วก็พระภัททวัคคีย์บวชแถมเนี่ย ก็จึงเกิดพระสงฆ์เกิดขึ้นนัก แล้วก็พระอรหันตาก็หลาย แล้วก็มีฤทธิ์มีอำนาจ โอ้ เก่งบ่เหมือนกั๋น พระพุทธเจ้าชื่นชมพระลูกศิษย์ลูกหาเหมือนหมู่เฮาตังหลายเนี่ย เก่งก็เหมือนกั๋น ไปคนอย่าง คนอย่าง คนอย่าง เพราะฉะนั้น เปิ้นจึงบอกว่า เอตทัคคะ ยอดเป๋นคนเป๋นคน เมื่อจากนั้นพุทธเจ้าก็มีเศรษฐีคนนึ่งสงสัยอ่ะ เอ๊ะ บ่าเดี่ยวนี้ศาสนาเดิมเนี่ย พวกกัสสปะตังหลายเนี่ย ก็ว่าตั๋วเก่าน่ะเป๋นพระอรหันตา สมณโคดมพร้อมด้วยลูกศิษย์ก็ว่าตั๋วเก่าเป๋นพระอรหันตา เฮาใค่ฮู้ อรหันตามีแต๊กา ก็จึงประกาศ วันนึ่งปากั๋นไป ยังประกาศเตื้อ ปากั๋นไปเล่นน้ำ ไปขึงตาข่ายหายไว้ตังท้ายน้ำ แล้วก็ไปเล่นตังเหนือน้ำ ตังบน พอไปเล่นแล้วก็ไปตรวจดู อะหยังติด ไหลลงไปตังลุ่มพ่อง แล้วก็จะไปติดตี้ข่าย ปรากฏว่ามีปุ่มไม้จันทน์ก้อนอุ้มลุ่ม เอาออกมาก็มีดมาขีด พอมีสีครั่งไหลออกมา ก็จึงบอกว่าปุ่มไม้จันทน์ ก็เลยเอามาตากมาแห้งก็มัดกลึงเป๋นบาตร ใส่สาแหรกต่อไม้เจ็ดลำ ประกาศ ถ้าหากพระศาสนามีในโลกแต๊ ขอหื้อเหาะมาเอาบาตรไม้จันทน์เนี่ย พร้อมด้วยครอบครัวลูกศิษย์ ลูกและเต้าหลาน จะอุปถากอุปถัมภ์ถึงที่สุดเลย พวกนี้คนก็ โอ้ ปากั๋นไปขอ ทำไท้ทำท่าจะเหาะ ลูกศิษย์ลูกหาเกาะแข้งเกาะขาบ่หื้อเหาะ ขอเศรษฐีก็บ่หื้อ ใจ๋แข็ง แต่จากนั้นมาก็ประกาศว่าเกย พอจะเข้า จะผ่านวันตี้ 7 อะ เปิ้นหื้อ 7 วันเนาะ ก็จะเข้าวันตี้ 7 พอดีพวกคนแอ่วเมื่อค่ำเมื่อคืน ตี้เหล้าเขากิ๋นเหล้ากั๋น แล้วก็บอกว่า ก็มาอู้กั๋นเนี่ย วันเนี้ยเฮาจะได้ฮู้ว่าพระอรหันตามีบ่มีนี่วันเนี้ย เผอิญต๋อนนั้นพระโมคคัลลานะกับพระปิณโฑลภารทวาชะ ก็ก่ำลังครองผ้าจะไปบิณฑบาต ได้ยินเข้าใส่ ต้านปิณโฑลภารทวาชะก็ถามอู้กับพระโมคคัลลานะ ในบรรดาพระศาสนามีหลวงพ่อนะเก่งเหลือเปิ้น มีฤทธิ์ มีอำนาจ ถ้าหลวงพ่อบ่เหาะ ผมจะเหาะไปเอา ต้านโมคคัลลานะก็เปิดโอกาสหื้อคนอื่นได้แสดงฤทธิ์ เอาเลย อย่างเงี้ย แล้วก็ออกไปบิณฑบาต ฝ่ายต้านปิณโฑลภารทวาชะก็นั่งแผ่นศิลาใหญ่ ก้อนหินก้อนใหญ่ เข้าฌานน่ะ เหาะขึ้นไป โอ้ แผ่นศิลาแผ่นใหญ่กว้างขวางมาก เหาะติดก้นไปก็เหาะไปเหาะมาก็เป๋นศิลาก้อนนั้นบินไปบินมาบนอากาศ ผลสุดท้ายก็ไปเอาบาตรไม้มา แล้วก็ โอ้ คือเรื่องมันยาวๆ ม่วน ถ้าแปลหนังสือเนี่ยม่วนนะ เสร็จเรียบร้อยแล้วก็ปรากฏว่าพุทธเจ้าก็ตำหนิ เพราะว่ามีคนตี้บ่ได้หันก็ปิ๊กมาก็ขอหื้อต้านแสดง เสียงอื้ออึงคะนึง พุทธเจ้าถามพระอานนท์ เสียงอย่างล้ำเหลือ ว่างั้น ก็เลยบอกว่า พระปิณโฑลภารทวาชะแสดงฤทธิ์ พุทธเจ้าก็ฮ้องมา เลยสั่ง ตั้งแต่นี้ต่อไปใผจะไปแสดงฤทธิ์เน่อ ไปแสดงฤทธิ์ แล้วก็เอาบาตรนั้นเอาไปทำลายอ่ะ เอาไปเป๋นยา เอาไปเป๋นสมุนไพรอ่ะ นะ พวกนี้คนก็ได้ใจ๋ แข่ง ต๊าแข่งพระพุทธเจ้า จ๋นเถิงพระเจ้าพิมพิสารก็หา พระเจ้าหยังนะ สักลืมไป บ่มั่นใจ๋ เอาเข้าไปหาพุทธเจ้า ว่าในแว่นแคว้นนี้มีข้าพุทธเจ้าน่ะ เขาก่ำลังรวบรวมกั๋นสร้างมณฑป มณฑลใหญ่ ว่าจะแสดงปาฏิหาริย์แข่งกับพระพุทธเจ้า พุทธเจ้าก็บอกว่า ถ้าเขาจะแข่ง เขาประกาศแข่ง เขาก็จะแข่ง พระเจ้าแผ่นดินก็เลยบอกว่า เอ้า ก็พระองค์ห้ามก่า เฮาห้ามก่าลูกศิษย์ เฮาบ่ได้ห้ามตั๋วเก่าลูก นี่ เขาจะแสดง แสดงตี้ไหน พระเจ้าแผ่นดิน สงสัยเป๋นพระเจ้าพิมพิสาร ก็บอกว่า ถ้าอั้น พระพุทธเจ้าจะแป๋งมณฑปหื้อกับพระองค์ บ่ต้องหรอก มีคัน เฮาจะแสดงตี้บนต้นมะม่วง ครับ ท่านพวกนิคนก็สั่งหื้อเปิ้นถอน ตัดไล่ตัดต้นมะม่วงภายในบริเวณนั้นน่ะ เสี้ยงหมด แล้วก็หื้อไปขนเอาต้นมะม่วงน้อยๆ ตลอดเถิงเป๋นลูก เอาไปขว้างในป่าในเหวปู้น ทีนี้แถมวันนึ่งก็สวนพระราชา บ่ใผบ่กล้าไปตัด ก็ปรากฏว่ามะม่วงหลงฤดูอยู่หั้นแก่นนึ่ง เรื่องมันยาว เอาไปว่าในคันธามพฤกษ์ได้มา ก็ตั้งใจ๋จะไปถวายพระเจ้าแผ่นดิน ถ้าไปถวายวันเนี้ย รับรองว่าได้พระราชทรัพย์ เปิ้นจะพระราชทานหื้อใหญ่โตมากมาย กิ๋นได้หลายเดือนละ ว่างี้นะ ได้หลายปี๋หลายเดือน เพราะมันเป๋นของหลงฤดู แต่ไปปะพระพุทธเจ้านั่งสมาธิอยู่ก๋างตาง เกิดขึ้นมา โอ้ เฮาตุ๊กข์เฮาจ๋น เป๋นขี้ข้าฮับใจ๊เปิ้นนี่ก็เพราะว่าจาติแล้วบ่ได้ทำบุญ ก็เลยเอามะม่วงไปถวายพระพุทธเจ้า พระพุทธเจ้าได้ฮับมะม่วงก็เหลียวผ่อพระอานนท์ พระอานนท์ก็เอาไป ไปทำน้ำปานะ ขยำขยำ ทำเป๋นน้ำปานะ แล้วก็กรอง เอามาถวายพุทธเจ้า แล้วก็อันหื้อนายคันธามพฤกษ์เอาเมล็ดมะม่วงนั้นไปปลูก แล้วก็หื้อเอาบาตรนั้นไปล้าง หดเม็ด ปรากฏว่าเกิดพุทธานุภาพหรือพุทธปาฏิหาริย์เกิดขึ้น มีต้นมะม่วงเกิดขึ้น เหมือนการ์ตูนน่ะ วับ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  ขึ้นไปห้ากิ่ง ปวดหัว ออกดอกออกผล สุกหอมสะพรั่ง หอมไปทั่วนั้น แล้วก็ปรากฏว่าพุทธเจ้าก็ได้ขึ้นแสดงปาฏิหาริย์เป๋นพระพุทธรูปปางต่างๆ บนนั้น นี่ เมื่อปาฏิหาริย์เรียบร้อยแล้ว พุทธเจ้าก็มารำพึงว่า เอ๊ะ ต๋ามพุทธเจ้าตังหลาย ถ้าแสดงปาฏิหาริย์แล้วจะจ๋ำพรรษาตี้ไหน พอใก้เข้าพรรษา ก็เสด็จขึ้นไปจ๋ำพรรษาบนดาวดึงส์ ไปแสดงพระอภิธรรมหื้อกับพระมารดา พุทธมารดาฟัง 3 เดือน จากนั้นก็มาลงปรารภตี้จะลงมา ในขณะตี้พุทธเจ้าขึ้นไปบนสวรรค์ ก็มีเหตุว่าประชาชนตังหลายใค่หันพุทธเจ้า พระสารีบุตรก็ไปทูลขอ พระโมคคัลลานะก็ไปทูลขอพุทธเจ้าสร้างพุทธนิมิต พุทธจำลองขึ้น เอาไม้หอมมาแกะสลักเป๋นพระพุทธรูป แล้วก็ได้กราบได้ไหว้กั๋น นั่นแหละเกิดพระพุทธรูป ตี้ว่าเป๋นไม้จันทน์นะ เป๋นครั้งแรก ตี้อยู่ในอันปาฏิโมกข์นะ ตี้อยู่ในพระไตรปิฎกนะ ตี้ได้เฮียนมา แต่ภายหลังมาตี้หล่อพระพุทธรูปนี่ก็มียุคต่อมา ใจ๊ทองหล่ออย่างต่างๆ มีในยุคต่อมา คณะ เมื่อก่อนตี้จะ จากนั้นพอ 3 เดือนผ่านไปแล้ว พุทธเจ้าก็จะเสด็จลงตี้เมืองสังกัสสนคร ลงมาในครั้งนั้น ปรากฏว่าวันนั้นมีอานุภาพมาก เรียกว่าวันพระพุทธเจ้าเปิดโลก สัตว์นรกตังหลายตี้อยู่ในนรกตังหลาย สามารถผ่อมนุษย์ได้ ผ่อไปเถิงสวรรค์ได้ ไปหันน่ะ มองขึ้นไปก็หัน แหงนขึ้นไปก็หันพรหมกู้จั๊น จั๊นพรหมก็หันเทวบุตรเทวดา ฐานต่างๆ ในภพต่างๆ อันนี้มนุษย์เฮาก็สามารถผ่อหันสัตว์นรก หันภูตผีปีศาจ หันอย่างต่างๆ ภพภูมิต่างๆ วันนั้นถือว่าพระพุทธเจ้าเปิดโลก และในวันเดียวกั๋นนั้นประชาชนก็ใส่ข้าวน้ำโภชนาหาร ผลหมากรากไม้ และเกิดเป๋นขนมโยนน่ะ เป๋นแง้งๆๆ เพราะว่าใส่บาตรเข้าไปบ่เถิง โยนไปใส่บาตร นั่นน่ะ ขนมลูกโยนน่ะ ก็เกิดมีมากมาย อันนั้นวัดเฮาก็เหมือนกั๋น เพราะว่าวันแฮมค่ำน่ะ ก็จะมีก๋านนั้น ใส่บาตร ใส่บาตรเทโวนะ ตักบาตรเทโว วันเทโวนั่นแหละ จึงเป๋นวันตี้สำคัญ พระพุทธเจ้าดับไฟนรก ได้ 1 วัน วันนั้นป๊นอิสระ วันนั้นเป๋นวัน แปลว่าโลกเย็นนะ สัตว์เราตี้ฮ้อน ร้อนเร้าเอาไหม้นะ ก็บ่ได้ทรมานแล้ว แล้วเหลือจากนั้นก็มาอนุโมทนาชื่นชม โต้ษก็เบา เออ ถ้าจะเป๋นอั้นนะกะเนาะ มีก๋านลดโต้ษในวันสำคัญ สำคัญ สำคัญ อภัยทาน อภัยโทษให้อย่างเงี้ย ก็คงจะสืบเนื่องมาจากนั้นตวย เพราะฉะนั้น นั่นนะ วันนี้เราท่านทั้งหลาย ในวันมหาปวารณาเนี่ยก็เป๋นวันตี้เราทั้งหลายได้มาทำบุญสุนตาน แต่อย่างใดก็ต๋าม ออกพรรษาแล้วก็จะไป หลวงปู่เป๋นห่วง ได้แนะนำว่าออกพรรษาแล้วก็จะไปทิ้งข้อวัตรปฏิบัติ อยู่ตี้ไหนก็จะไปลืมวิปัสสนาแนวสติปัฏฐานสี่ กายเวทนาจิตธรรม นี่ต้องจะไปละเน่อ อย่าไปประมาท เพราะเฮาบ่ฮู้ว่าอย่างใดอย่างใด เฮาก็ต้องเตรียมตั๋วไว้ เตรียมตั๋วไว้ เพื่อเป๋นก๋าน อย่างตี้สำคัญตี้สุดก็คือเป๋นก๋านเตรียมตั๋ว อย่างตี้รองลงมาก็คือเป๋นก๋านเพิ่มเติมบารมี ตานะบารมี ศีลบารมี วิริยะบารมี ขันติบารมี สั่งสมบารมี เพื่อจะหื้อบรรลุเถิงมรรคผลนิพพานในอนาคตกาลเหมือนกั๋นทุกๆ ท่าน ดังนั้นในวันนี้จึงขอในพรรษา 3 เดือนนั้น ก็ต้องขอขอบคุณศรัทธาญาติโยมตังหลาย ตี้บ่ละบ่เว้นวัดวา บางท่านอยู่ไก๋ อยู่ในเวียง อยู่ตังฮอด อยู่ตังดอยหล่อ อยู่ตี้ไหนๆ เนี่ย สันป่าตอง ก็มา แล้วก็มานอนวัดเฮา มาประพฤติปฏิบัติในธรรม 3 เดือนนี้ แล้วก็ 3 เดือนนี้ หลวงปู่เปิ้นขอไว้ เอาไปเถิงเดือนยี่เป็งนะ เนาะ ป้อเลิศเนาะ ไปเถิงเดือนยี่เป็งเมื่อก่ะ เถิงเดือนยี่เป็ง ถ้าเดือนยี่เป็งก็เข้าสู่หน้าหนาวละ อันนั้นก็ค่อยพิจารณากั๋นแถม แต่ว่าถ้าหากว่ามันบ่หนาวแต๊ก็ปากั๋นมา แต่ข้อสำคัญอยู่ตี้บ้านจะไปละข้อวัตรปฏิบัติ อันนี้เพื่อบ่หื้อลดหย่อน เพื่อหื้อมีสติบ่ได้ประมาท แล้วก็สร้างบุญสร้างกุศลหื้อเกิดขึ้น พอเถิงวันสำคัญนั้น เฮาจะไม่ต้องตกใจ๋นะ บ่กระวีกระวาด เมื่อเถิงภัยมา เมื่อมีภัยมา เฮาก็จะได้มีสติอยู่กับตั๋ว เพราะฉะนั้นในพรรษาตี้ผ่านมานี้ ขออนุโมทนาขอบคุณศรัทธาพุทธศาสนิกชน ป้ออุ๊ยแม่อุ๊ย ตลอดคุณป้อคุณแม่ ตลอดเถิงศรัทธาญาติโยมตังหลาย และพุทธศาสนิกชนทุกๆ ท่าน ตี้ได้บำเพ็ญกุศลผลบุญ ในวัดพระธาตุศรีจอมทองก็ต๋าม ในตี้บ้านก็ต๋าม ตี้อื่นตี้ไก๋ก็ต๋าม ได้ประกอบคุณงามความดี ขออนุโมทนาในส่วนตี้เป๋นบุญเป๋นกุศลกับท่านตังหลาย และก็ขออ้างเอาคุณพระศรีรัตนตรัย บุญกุศลตี้ท่านเราตังหลายได้กระทำบำเพ็ญมาแล้ว หื้อรวมกั๋นเป๋นตบะเดชะอภิบาลคุ้มครองป้องกั๋นปกห่มรักษาทุกๆ ท่าน ขอหื้ออยู่เย็นเป๋นสุข บ่มีโรคภัยไข้เจ็บ มีอายุมั่นแก่นยืนยาว อยู่เป๋นร่มโพธิ์ร่มไทรของลูกเต้าเหล่าหลาน ตลอดนานๆ ชั่วกาลนาน เหมือนกั๋นทุกๆ ท่าน รับประทานแสดงพระธรรมเตสนา หันว่าสมควรแก่เวลา ขอสมมุติยุติลงคงไว้แต่เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ หันตะมะยัง สาธุกะลังกะโรมาเส สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะ คะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุ sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Mahākāruṇiko nātho hitāya sabbapāṇinaṃ pūretvā pāramī sabbā patto sambodhimuttamaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu, padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. ตะกี้อู้เถิง ตะกี้อู้เถิง สาธุ หมดแล้วเนาะ ฮับปอนกัณฑ์เทศน์ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ครับ คณะศรัทธาตังหลาย จ้วยกั๋นยกกั๋นข้าวพระเจ้า ก่อนมาถวายต้านพระคุณเจ้า เอายกขันข้าวเข้ามาถวายต้านพระคุณเจ้าครับเน่อ กับบาตร ยกบาตรไป โอ้ อนุโมทนาบุญนะโยมนะ มาทุกวันเลย อนุโมทนาบุญ อนุโมทนาบุญนะโยมนะ สาธุ อายุ วัณโณ สุขัง เอาขันโตกไปตังพระน้อยบ้าง เอาขันโตกไปตังเณรพุ้นพ่อง โยมไปได้โยม อ๋อ อนุโมทนาบุญ อ๋อ โอ้ อนุโมทนาบุญด้วย อายุ วัณโณ สุขัง โอ้ อนุโมทนาบุญด้วยนะ เอา ป้อหนานกล่าวกำถวาย กล่าวกำถวาย เมาอู้กั๋นนะ กล่าวกำถวาย หนานทอง กล่าวกำถวาย ครับ ต่อไปกล่าวกำถวายกำนึ่ง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะ หะโต สัมมาสัมพุทธัสสะ ว่าพร้อมเดียวกั๋นครับ อิมานิ มะยัง ภันเต ภัตตานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ ภัตตานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวายภัตตาหาร พร้อมทั้งบริวารทั้งหลายเหล่านี้ แก่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์จงรับภัตตาหาร พร้อมทั้งบริวารทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ และความสุขความเจริญ แก่ข้าพเจ้าทั้งหลาย ตลอดกาลนานเทอญ สาธุ อ้าว อปโลกน์ ยัคเค ภันเต สังโฆ ปะฏิชานาตุ ขอพระสงฆ์ทั้งปวงโปรดฟังคำข้าพเจ้า บัดนี้ได้มีทายกทายิกาผู้มีจิตศรัทธาได้น้อมนำมาซึ่งภัตตาหารมาถวายเป็นสังฆทานแด่พระภิกษุสงฆ์ อันว่าสังฆทานนี้ย่อมมีอานิสงส์อันยิ่งใหญ่ สมเด็จพุทธองค์จะได้จำเพาะเจาะจงว่าเป็นของพระภิกษุรูปหนึ่งรูปใดก็หามิได้ ได้แก่ของสงฆ์ทั่วทั้งสังฆมณฑล พุทธองค์ตรัสไว้ว่าให้แจกกันตามบรรดาที่มาถึง ฉะนั้นบัดนี้ข้าพเจ้าจะสมมุติตนเป็นผู้แจกของสงฆ์ พระสงฆ์ทั้งปวงจะเห็นสมควรหรือไม่เห็นสมควร ถ้าเห็นว่าไม่เป็นการสมควรแล้วไซร้ โปรดได้ทักท้วงขึ้นในท่ามกลางระหว่างสงฆ์ อย่าได้เกรงใจ ถ้าเห็นว่าเป็นการสมควรแล้ว ขอจงเป็นผู้ที่นิ่งอยู่ บัดนี้พระสงฆ์ทั้งปวงนิ่งอยู่ ข้าพเจ้าจักรู้ได้ว่าเป็นการสมควรแล้ว จะได้ทำการแจกของสงฆ์ต่อไป ณ กาละบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะยัง ปะฐะมะ ภาโค มหาเถรัสสะ ปาปุณาติ ส่วนที่หนึ่งย่อมถึงแก่พระเถระผู้ใหญ่ผู้อยู่เหนือข้าพเจ้า อวเสสา ภาคา อัมหากัง ปาปุณันติ ส่วนที่เหลือจากพระมหาเถระแล้วย่อมถึงแก่พระเถระ พระอนุเถระ รองลงมาตามลำดับจนถึงพระนวกะรูปสุดท้าย เหลือนอกจากนั้นย่อมถึงแก่สามเณร แม่ชี โยคี อุบาสก อุบาสิกา คฤหัสถ์ ญาติโยมทั้งหลาย และสัตว์ทั้งหลาย ขอให้ท่านทั้งหลายเหล่านั้นจงบริโภคตามความสุขความสบายเทอญ สาธุ สังโฆโรเจติ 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 ต่อไปก่อนจะหื้อปอน ก็ขอท่านเจ้าคุณพระศรีศิลปาจารย์จะได้แจ้งข่าวตี้จะเกิดขึ้นแก่ศรัทธาญาติโยมทั้งหลาย ตลอดถึงพระสงฆ์องค์เจ้าทั้งหลายทุกๆ รูปต่อไป ขอถวายความเคารพพระเดชพระคุณท่านเจ้าคุณสุวรรณเมธีกับพระมหาเถระทั้งหลาย และขอเจริญพรญาติโยมทุกคน อาตมาก็ขอมาประชาสัมพันธ์งานวัด งานวัดเฮานี่ในเดือนต่อจากนี้ไปก็จะมีหลายรายการ รายการแรกตี้อย่างพระเดชพระคุณท่านเจ้าคุณสุวรรณได้อู้ตะกี้ คือการจะต้องรวบรวมสิ่งของตี้จะไปจ้วยน้ำท่วมตี้อำเภอแม่เสลียง น้ำท่วมแม่เสลียงเนี่ย ตี้อาตมาได้เช็คดูแล้วว่า มันเป๋นว่าน้ำท่วมต๋อนเนี้ย น้ำมันลดลงแล้ว มันอยู่ในก๋านฟื้นฟู บ้านแต่ละหลังนี่ก็ขาดหายกั๋นไปหลายหลัง น้ำท่วมของใจ๊ สิ่งตี้สำคัญตี้สุดก็คือของใจ๊ คือเช่น แม้แต่กระทะ เตาฮังโล อะหยังพวกเนี้ยมันบ่เหลือแล้ว เพราะมันถูกน้ำมันก็ละลายไป แล้วก็พวกอะหยังก็ ถ้วยชามต่างๆ มันก็ไหลไปตวยน้ำแล้ว แล้วคือหมู่นี้แหละของตี้มีความจ๋ำเป๋นตี้จะต้องใจ๊ ถ้าถามว่าอาหารก๋านกิ๋นเนี่ยมันเหลือต๋อนนี้นะ ของใจ๊ต่างๆ อย่างเช่น ถ้าใผจะเอาอาหารไปมอบหื้อข้าวสารอย่างวันนี้ มันเหลือ เพราะว่ามันท่วมมาหลายวันแล้ว ต๋อนนี้มีก๋านตี้จะขอใจ๊ก็คือน้ำดื่ม น้ำใจ๊ แล้วก็ของใจ๊ภายในบ้านในครัวเรือนพวกนี้ อันนี้ของตี้มันหายไปกับน้ำ มันไหลไปกับน้ำ ถ้าใผจะเอาหยังมารวบรวม ก็ขอใจ๊สถานตี้ในศาลาตรงนี้ เป๋นตี้รวบรวมของนะ ตุ๊ลุง จะขอใจ๊สถานตี้นี่เป๋นตี้รวบรวมของนะ ได้นะ แล้วก็ขอตี้สำคัญตี้สุดก็ขอหื้อมูลนิธิวัดพระธาตุจ้วยร่วมในก๋านทำบุญในครั้งนี้ อาตมาขออนุญาตขอหื้อมูลนิธิสัก 50,000 บาทนะ ร่วมกับในโครงก๋านนี้ ของมูลนิธิ 50,000 แล้วของหลวงปู่มูลนิธิ ของหลวงปู่พระพรหมมงคลนี้แหม 50,000 อาตมาจะอนุญาตหื้อไป แล้วก็ตั๋วส่วนตั๋วอาตมาแหม 50,000 รวมแล้วก็เป๋น 150,000 นะ แล้ว 150,000 แล้วก็ตังวัดดอยสุเทพ เปิ้นจะหื้อมา 200,000 ใจ้ก่อ เปิ้นจะหื้อมา 200,000 นะ ต๋ามตี้ตะวาพอดีอาตมาได้ไปกรุงเทพฯ เนาะ ได้ไปกรุงเทพฯ แล้วเปิ้นก็โทรตวยก้นไป แล้วอาตมาก็ฮับปากเปิ้นอย่างอี้ว่า เฮาก็ต้องมี เปิ้น เมื่อเปิ้นมาจัดในบ้านเฮา เฮาก็ต้องมีส่วนร่วมตวยเปิ้น ถ้าหากเฮาบ่มีส่วนร่วม เฮาจะฮับอย่างเดียวมันก็คงน่าเกลียดนะ อาตมาก็เลยบอกว่า ก็กึ๊ดๆ ไว้ในใจ๋ต๋ามตี้ไป ตะวานี้อาตมาได้ไปกรุงเทพฯ ไปด่วน คือไปเยี่ยมท่านอาจารย์มหาทองรัตน์ ต๋อนนี้ท่านเป๋นมะเร็ง เป๋นมะเร็ง แล้วก็ท่านก็นอนแล้ว แล้วก็มันมีคนโทรศัพท์มาหาอาตมาบอกว่าต้องไปด่วน ถ้าไป อาตมาถามว่าถ้าหากว่าอาตมาไปหลังกฐินได้ หลังผ้าป่า หลังออกพรรษาได้ก่อ ตังปู๊นเปิ้นว่าถ้าไปก็อาจจะบ่พบบ่เจอ อาตมาก็เลยไป ตัดสินใจ๋ไปตะวานะ ก็ได้ไปเยี่ยมละ แต่ว่าเปิ้นก็นอนติดเตียง บ่สามารถตี้ฮู้สึกตั๋วได้นะ เป๋นมะเร็งระยะสุดท้ายนะ ก็เลยแจ้งหื้อญาติโยมหื้อทราบกั๋น แล้วก็ขอประชาสัมพันธ์ในก๋าน เรื่องเก็บของ เอาของไปมอบหื้อกับไหนก่อ น้ำท่วมนี้ เฮาจะใจ๊ตี้นี่เป๋นจุดศูนย์กลาง แล้วเปิ้นจะเอาไปในวันตี้ 14 เน่อ จะตี้ 14 14 เดือนเนี้ย ก็หลังนี้แหมบ่กี่วันนะ แล้วก็ขอประกาศขอเชิญชวนญาติโยมตังหลาย ใผจะร่วมไปถวายพระไตรปิฎกกับอาตมาตี้วัดพระธาตุดอยตุง อันนี้เฮาจะไปในวันตี้ 13 นะ ไปวันตี้ 13 พระธาตุดอยตุงจะได้เดินทางกั๋นไป พร้อมกับเอาสังฆทานไปถวายกับวัดดอยตุงตวยนะ เพราะติดเปิ้นไว้หลายรายการเหลือเกิน เมื่อใดเปิ้นก็ เฮาบ่สะดวกนะ ครั้งนี้คิดว่าอย่างใดต้องไปละ วันตี้ 13 จะมีตู้เย็นนึ่งแก่น จะมีสังฆทานช่วงวันเกิด วันตี้ของอันนั้นหลวงปู่อะนะ ถ้าใผมีรถมีหยังก็ขอจ้วยมาต่างเอาได้นะ จะได้มีพระไตรปิฎก ตู้พระไตรปิฎกนะ ได้ไปถวายวัดพระธาตุดอยตุง วันตี้ 13 นะ ต๋ามตี้นัดกับเจ้าอาวาสเปิ้นไว้นะ ถ้าใผมีความประสงค์จะไป หมู่นอนวัด อุโบสถศีล อุโบสถอุบาสิกาตี้มีความต้องการจะไปก็ไปได้กั๋นเลยนะ อันนี้ แล้วก็กฐิน กฐินของวัดเฮาคือวันตี้ 2 เดือนพฤศจิกา วันตี้ 2 ต๋ามป้ายนี่เลยนะ ต๋ามป้าย และกฐินของต๋ามรอยหลวงปู่มีทั้งหมดอยู่ 33 วัด ถ้าใผจะไปวัดไหนตวยก็ได้ ใผยังมี ต๋อนนี้ยังขาดเจ้าภาพอีกสองวัด ถ้าใผอยากจะขอเป๋นเจ้าภาพได้เลยนะ อีกสองวัด ต๋อนนี้ 33 วัดตี้เฮาจะไปนะ แล้วอาตมาก็จะมีป้ายติดไว้ตี้หลังบอร์ดเนี่ย สีดำๆ เนี่ย หลังตรงนี้ ถ้าใผอยากจะมาอ่านดูก็หื้อมาอ่านดูตรงนี้ วันนี้จะหื้อเขาติดละนะ ขอแจ้งหื้อประชาสัมพันธ์หื้อญาติโยมฮับฮู้โดยทั่วกั๋น ว่าเหตุการณ์ระหว่างตั้งแต่นี้จ๋นเถิงกฐิน จ๋นเถิงลอยวันกระทง เหลือ ลอยกระทงหลวงปู่จ๋นเสร็จเนี่ย มีทั้งหมด เฮาจะไปทำบุญกั๋นต๋ามนี้ เพื่อจะบ่รบกวนเวลาของญาติโยมตังหลาย อาตมาขอแจ้งประกาศนี้ แล้วก็หาต๋ามป้ายทั่วๆ ไป อาตมาจะได้ประกาศหื้อฮับทราบนะ ขอเจริญพร ต้องขอขอบพระคุณพระสงฆ์ภายในวัด ทุกๆ แผนก ทุกๆ ท่านมีงานทำต๋ามแผนก บ่ว่าฝ่ายก๋านบริหาร ฝ่ายก๋านศึกษา ฝ่ายทำกิจวัตร ได้ทำวัตรสวดมนต์เป็นต้น ทุกๆ ฝ่ายที่ได้ร่วมด้วยช่วยกั๋นประพฤติปฏิบัติมาภายในพรรษานี้ เป๋นตี้น่าปอใจ๋ ต้องขอกราบขอบพระคุณและขอขอบคุณทุกๆ ท่าน และก็เจริญพรขอบคุณศรัทธาญาติโยมตังหลาย ตี้ได้มารักษาข้อวัตรปฏิบัติ ได้ฟังเทศน์ฟังธรรม ศรัทธามาอุโบสถ์ มาวิหาร วิหารนี่เป๋นสิ่งสำคัญ ธรรมเมืองตี้หลวงปู่ได้รักษาไว้ ได้เทศน์ไปทุกๆ วันพระ ท่านเจ้าอาวาสบ่ได้ขึ้น ก็มีพระครูพุทธศาสตร์สุประดิษฐ์ ได้สนองงาน ก็ต้องขอขอบคุณ แล้วก็หลายๆ ท่าน แล้วก็ตลอดถึงก๋านเฝ้าดูแลภายในวิหารหลวง ก็แบ่งกั๋นเฝ้าวิหารทุกๆ วัน ทุกๆ แผนก สรุปแล้วตั้งแต่ผู้กวาดขยะ ผู้ทำความสะอาดลานวัดทุกๆ ฝ่าย ผู้ดูแลภายในวัดนี้ทุกๆ ท่าน ตลอดถึงผู้สอบอารมณ์กรรมฐาน ได้จัดกรรมฐานภายในวัด ท่านยอดเจ้าคุณศรี ทุกๆ วันเสาร์ มีก๋านจัดก๋านประพฤติปฏิบัติ ข้อวัตรปฏิบัติบ่ได้ขาด แล้วฝ่ายก๋านศึกษาก็ทั้งสามแผนกก็ได้สอนกั๋นมา แล้วก็สรุปแล้วทุกๆ ฝ่ายตี้ได้อยู่ตวยกั๋น อยู่ดีมีสุข อยู่ดีได้ทำข้อวัตรปฏิบัติ ทำหน้าตี้ของแต่ละท่าน ก็เป๋นตี้น่าปอใจ๋ จึงขอขอบพระคุณ และขออนุโมทนากับท่านตังหลาย ส่วนศรัทธาญาติโยมได้อุปัฏฐากอุปถัมภ์ ก็ขอเจริญพร ขอบพระคุณ ขอบคุณ และขออนุโมทนาบุญกับท่านตังหลาย ขออ้างเอาคุณพระศรีรัตนตรัย ตลอดถึงบุญกิ๋นบุญตานหมู่เฮาตังหลายได้ร่วมด้วยจ้วยทำ ด้วยอานุภาพแห่งพระทักขิณโมลีธาตุ และบารมีของหลวงปู่ คุ้มครองปกป้องหมู่เฮาตังหลาย หื้ออยู่เย็นเป๋นสุขเหมือนกั๋นทุกๆ ท่านเทอญ สาธุ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะ ราโย สุขี ทีฆายุโก ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัส สะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ สัพ พีติโย วิวัช ชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัต วันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะสี ลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พ พะลัง รัตนัตตะยานุภาเวนะ รัตนัต ตะยะเตชะสา ทุกขะโรคะพยา เวรา โสกา สัตตุ จุปัท ทวา อเนกา อันตรายา เป เวนัสสันตุ อะเสสะโต ชะยะสิท ธิ ธะนัง ลาภัง โสตถิ ภะคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ ขัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ จีวะ เต ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขัน ตุ สัพ พะเทวะตา สัพพะพุทธานุภาเวนะ สะทา ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขัน ตุ สัพ พะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต สาธุ กะลัง กะโรมาเส สาธุ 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 ครับ ต่อไปขอเชิญทุกๆ ท่านนั่งสมาธิเจริญภาวนาแผ่เมตตา กุศลผลบุญตานต่อไปครับ ครับ สมควรเวลา อิทัง ทานะกัมมัง นิพพานะปัจจะโย ตุ โน นิจจัง อิทัง สีละกัมมัง นิพพานะ โย โหนตุ โน นิจจัง อิทัง ภาวนากัมมัง นะปัจจะโย โหนตุ โน นิจจัง ยังกิญจิ ตัง ปุญญัง โน อนุโมทันตุ สุนันตุ ภอนตุ เย อัสมิง ทาเน อธิคตา ทีฆายุกา โหนตุ สัพพะสัตตานัง สุขีอัตตานัง หะรันตุ มาตาปิตา สุขิตา โหนตุ ทุกขาปะ ตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขาปะมุจจันตุ ญาติกา สุขิตา โหนตุ ทุกขาปะมุจจันตุ สา สัพเพ ญาคา สัพเพ เปตา สุขิตา โหนตุ ปะมุจจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา จันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขาปะมุจจันตุ สัพ จริโยปัจจยา สุขิตา โหนตุ ทุกขาปะมุจจันตุ ปะตินัง สะมิชฌันตุ โว วันตามิ พุทธัง สัพพะเม โทสัง ขะมัตถะเม วันตามิ ธัมมัง สัพพะเม โทสัง ขะมัตถะเม วันเต วันตามิ กุรุอุปัชฌา เจติยัง สัพพัง สัพพะทาเนสุ ติ พุทธารูปัง สักการะ สาธานาถา โลเก เทวะโลเก โลเก จัมปูทีเป ลังกาทีเป สาลิละธาตุโย เกสาธา ระหันตาธาตุโย เจติยัง ธัมมะขันเท สัพเพ สัพพะทา เจติยัง วันตามิ สัพพะโส ครับ ต่อไปก็วันตาน้อย รูปเหมือนหลวงปู่ แล้วก็ต้านเจ้าคุณทุกต๋นองค์ครับ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม มะยัง กะตัง ปุญญัง สามินา สามินา กะตัง ปุญญัง มัยหัง ทาทะพัง สาธุ สาธุ อนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ สาธุ สาธุ